ពលរដ្ឋខ្មែរដែលរស់នៅក្នុងស្រុកបានស្លាប់ដោយសារការបំពុលដោយកាកសំណល់ពីសំណាក់មន្ត្រីការិយាល័យបានត្រូវឃាតករដែលមិនមែនអាចជួបសម្លាប់បាញ់ស្លាប់នៅក្នុងហាងស្តាមាតក្នុងក្រាសសាំងកាលតិកកាលពីថ្ងៃ10កក្កដាឆ្នាំ2006មានប្រមាណថ្ងៃសោះក្រោយដែលអាជនច័ន្ទបុតនៃវិទ្យុអាស៊ីសេរីបានសម្ភាសន៍ដេញដោល ឲ្យលោកវិភាអំពីរបាយការណ៍របស់Global Witness ដែលពីខ្សែស្រឡាយត្រកូលក្បាត់ជាតិចំណងរោគស៊ីខុសច្បាប់របស់ពួកអត្រកូលហ៊ុនបាទហើយលោកកែមលីក៏ចាញ់កលវាវិភាបានល្អពេកធ្វើឲ្យការជាកំសួលក្តៅក្រហាយក្នុងចំណោមពួកអមនុស្សចង្រៃដែលវាឃើញជីវិតអ្នកដតីនឹងដូចដុំថ្មដុំអេតដុំគ្រោះ អ្នកស្រីបូរាជនាបានដំណកូនកូនកិច្ចខ្លួនពីទីក្រុងភ្នំពេញមកជ្រកកោននៅក្រុងបាងកកសំអាលការអង្គការសហប្រជាជាតិហើយខ្មែរនៅអូស្ត្រាលីក៏បានលូកដៃចូលទៅជួយអ្នកស្រីបានសម្រាលបុត្រទី5នៅស្រុកសៀមកាលពីខែតុលាឆ្នាំ2016គឺមានប្រមាណខែក្រោយស្វាមីត្រូវធ្វើឃាតនោះការរងចាំ អូបន្លាយយូរបន្តិចព្រោះប្រទេសអូស្ត្រាលីមានការទើសទាល់បញ្ហាជនភៀសខ្លួនដែលគេកំពុងតែព្យាយាមមិនទងចិត្តឲ្យរដ្ឋាភិបាលឡាខ្វាងទទួលជនភៀសខ្លួនភៀសច្រើនជាមូស្លីមដែលចង់មករស់នៅប្រទេសអូស្ត្រាលីតែអូស្ត្រាលីគេមិនប្រាថ្នាចង់បានតាមដែលដឹងគឺពួកអាមេរិកនៅភ្នំពេញវាបានទទួលលុយ50លានដុល្លារពីអូស្ត្រាលីយកទៅច្រាសច្រំអស់ទៅហើយ តែគ្មានជនភៀសខ្លួនពីកោះណៅរូណាម្នាក់ចង់រស់នៅស្រុកខ្មែរនោះទេអូស្ត្រាលីបានបញ្ជូនទៅ6%នៃអាហារតែនៅបានតែ1%អ្នកទាំងនោះក៏សុំត្រឡប់ទៅប្រទេសដើមរបស់គេវិញអស់បាទដូចជានៅបង់ក្លាដេសនៅប្រទេសមូស្លីមបាទពួកអារ៉ាប់វិញណាយ៉ាងណាក៏ដោយអូស្ត្រាលីក៏នៅតែជាប្រភេទពួកលាក់ពុតបាទទៅតែទទួលស្គាល់ថាអញ្ចឹង គឺមាត់មកខាងផ្ដន់ទាទោសរដ្ឋាភិបាលយ៉ាងរៃរបស់ខ្វាងដែលជិះជាន់សិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យក៏ប៉ុន្តែមាត់មួយជំហានទៀតក៏នៅព្យាយាមរក្សាផលប្រយោជន៍របស់ខ្លួនដែលមានជាមួយនឹងពួកអត្រកូលហ៊ុនខ្ញុំសូមសរសើរប្រទេសអាល្លឺម៉ង់ឯណោះទៅវិញទេដែលស្ងាត់ស្ងាត់សោះឥឡូវនេះក៏បានសម្រេចធ្វើតាមសំណើរបស់សូហ្វីគេ ឲ្យដាក់គំនាបមកលើរដ្ឋាភិបាលរបស់ពួកអាមេរិកានៅភ្នំពេញដោយដកហូតទិដ្ឋាការអនុគ្រោះចំពោះគ្រួសារខ្វាងនិងពួកមន្ត្រីចិនខ្ពស់នៃរបបចៅព្រៃគឺគេឈប់ចេញវីសាដែលអនុគ្រោះឲ្យពួកអស់នេះដែលចង់ធ្វើដំណើរមកអាល្លឺម៉ង់ជាឯកជនហើយគេហាមមិនឲ្យចេញទិដ្ឋាការដល់ អាហ៊ុនខ្វាងនិងគ្រួសាររបស់វាក្រៅពីនេះក៏មានពួកនេតិវៀនជាន់ខ្ពស់ដូចជាបាញ់ទាជាដើមរួមទាំងប្រធាននានានៃតុលាការជាន់ខ្ពស់របស់កម្ពុជាទៀតផងក្រៅពីនេះអាល្លឺម៉ង់ក៏បានជំរុញឲ្យប្រទេសសមាជិកសហភាពអឺរ៉ុបដទៃទៀតចាត់ការគឺចាត់យកវិធានការប្រហាក់ប្រហែលគ្នានេះផងដែរយ៉ាងណាក៏ដោយសេក សុកអេសានបានអះអាងថាមហាមិនចេញវីសាឲ្យនឹងគ្មានអ្វីគួរឲ្យវាខ្មាស់អៀននោះទេមានតែជួយកុំឲ្យវាអស់លុយធ្វើដំណើរទៅប្រទេសនេះទៀតផងវាថាទោះជាមាននារីគេមកលើកទឹកចិត្តឲ្យវាទៅគឺទិញសម្បត្តិឲ្យវាទៅអាល្លឺម៉ង់ក៏វាមិនទៅផងមិនទៅទេអីតាចឹងហើយធ្វើប្រកាសហើយយ៉ាងណាមិញប្រទេសអាល្លឺម៉ង់បានលុបចោលទស្សនកិច្ចរបស់ អាកាលាផោមខេងដែលបានព្រៀងក្រងនឹងធ្វើដំណើរទៅអាល្លឺម៉ង់កាលពីចុងខែវិច្ឆិកាកន្លងទៅគឺមិនយូរក្រោយដែលរដ្ឋាភិបាលអាមេរិកបានរំលាយគណៈបក្សសង្គ្រោះជាតិបំរាមទៅលើទស្សនកិច្ចរបស់សខេនេះត្រូវពន្យាយ៉ាងឥតកាលកំណត់បាទហើយលោកនាងមានស្ដាប់ជាទីគោរពប្រាប់បាន វាគ្មិននៅតាមជំរំឆាតជាច្រើនច្រើនតែនិយាយថាខ្មែរយើងគួរតែឈប់ជេរគ្នាទៅវិញទៅមកគួរតែឈប់បំបែកបំបាក់គឺក៏ឈប់បែកបាក់កុំយកខ្មែរធ្វើជាសត្រូវព្រោះសត្រូវរបស់ខ្មែរគឺយួនគឺចិនរឿងនេះខ្ញុំគ្រប់គ្រងបាទ
ก็เป็นตายขมายนั้นเหมือนเมียนจราดกรมจราดนินเนกาไอเมียนอาขมายคลานนั้นเหมือนเมียนขมายเป็นประกอบบ่าว่าขมายยุนครูนขมายยังไงยังเฮานั้นก็อดเมียนเขาเต้ชั่วโมงเป็นขมายก็เป็นตายวิจิยุนบ่าไอกลายเป็นนี่กันเราเมียนปูอาชกายกันเจ้บอระเต้นุจิตขมายอันนิยม ก็มีนจราบ่าปู่ขมายอันยิ่งสกเตอันเห็นเฮาอย่างน่าอันอัดควอลได้สมเอาแต่อันกรูซาอันมีนบานต่อติดปู่อาอกยาอกยกต่างหลายนั้นสมเอาเวียบินเนี่ยสันเตอ้อบ่าถ้ายิ่งอันสันติพีดนิยมจะมวยปู่จังไรอันนี้บานดาลเตยิ่งต้องเรียกดังท่านิยบายยุนก็ไปยุนเวียแต่ได้ก็ได้คือเฟื่องอย่างน่าเอาปู่เวียมีนจำนวนจราจึงขมายมันจะสก อันนั้นเวียจิตตติดดาซ้ำดาเงี้ยบ่มพดบ่ามนุเวียมรอยเลียนเนี่ยขมายเมียดับเลียนเนี่ยเวปังโฮโจลมาแต่มวยฝรั่งช่องบ่ามวยพนัยมวยจำนวนโต้บ่ประเทศเวียก็หลิกลวงสกขมายบาดาบ่าโดยแต่เวียบานเฟ้อได้จูกใจรุ่ยต่อให้ในกัมพูชีกล่าวระเบียบโดยขณีบ่าสถานการณ์สงบกล่าวกลุ่มนิบกาบงกราบโดยสดไง กันแต่ยุยวนก็กันแต่จูเจ็ดมาเพราะมนุษย์เราบอกเวียกันจะจูมากันจะจราเราดอกไงมุ้ยสกไม้คลายแต่จีโซยวนเชียนสไวประวัติเฮ้ยไม่โดยนศกลาวจังมาแล้วใส่ลาวทานลาวนั่นเป็นเต้นไปยวนอ้อได้นานาตัวเรียบกาแบบคนเราลาวนั่นซอยบ่าจีสัตว์แต่แบบคนยวนเจ็ดอ่ะเกราะมีสมาร์ทฟรองไอเต้เชฟอิสเต้คือกุญแจกันจ้า เราอเมริกาปวดเลี้ยวจ้าจ้าเราอเมริกาได้ปวดขมายจ้าจ้าเราเบาเงินมุกมาประกอบนะได้สาขาลกาปีดัดดอลเอาดอยอารุบอบเดรชานนิคุมยุนก็กันแต่ดอกดาลว่าริจมราอินสมาชิกนิคุมยุนก็กันแต่การจำนวนหนึ่งเมียนจุ่มเนื้อตุกจัดเลือดสิทธิ์ระบบปูเวียน้องกากระดับกระดับตึกใดดาวชีระบบขมายยืนสอนู ไอ้เหล่านี้ปู่เวียเฮียนระโหดดาวเตอร์เมืองเงี้ยขมายบ่ารวมไปดังทางขมายอดเฮียนเธอไอ้ปู่เวียปู่เวียจับประดานบุริกเอทเปิลนกุปตื้อตีอะคละมุกระระโหดดาวเฮียนประกาศทางองโกวัดเจียกรรมสิทธิ์อรบจนเจียยุนประยุนเมียนชาญเจียงชาญเจียงเป็นประสอบเจียงขมายหรือยี่หรือเงือดิสับไงมันเมียนมาจ้าองโกวัดโนเต้มันอาเจียมาจ้ามันซ้ำเจียมาจ้า ไอ้ก็มีนรัตเพียบมีเจียมจ้าบานเตลแต่สอกทานจังบ่าพนังหายขมายเยิ้งกับโนสกีนตัวโยกบานตีดบ่าไอ้จังปลุกทายไอ้ก็ทาเต้ไอ้สมตำมารอเต้บานโรนเนียงจำบานเต้กาบิชนำปีปันใบคือโนทไงที่มาไปผมบุญแม่กระลาอาจังไรควางเว็บบานเจนมาประกาศเลยกันเจาะตุรตัวทวรึกเวียคังคังนะดาวเว็บบานเจ มีดาราตุรตัวเสียมเนี่ยชั่วมีปกายปรึกปกายหรือเงี้ยเนาะแต่บ้านอ้างท่าองโกวัดจิรบอสเสียมเป็นลูกไม้แช่ดมนำคเนี้ยเวสำหรับโจตัดดับสถานตูเสียมพลันกรมหุ่นเสียมอาชิชานกันไล่ตามเป็ดเวียคือจิรบไม่จิรบปูอาปันโตบยูในนอสเต้แล้วสมัยโน้ปูเวียผมอายุหนุ่มนิ่งเอาขมายติงบานเตอร์ตาตาเตอร์ตาซาบา ตุ้มนิ่งยวนเท่าจริงหรือเปล่าเสียมใช่ไหมนะแต่ขมายก็เอาแต่มันโปร่งติ้งเพราะขมายสอบยวนนั่งไม่อย่างฮะมียานเตี้ยกี่อับเชื่อตุกเจ็ดคุณเพียรว่าตุ้มนิ่งยวนเวลาทำกีมีมาสำหรับขมายเวียยิ่งเคยนะขมายเวตเนียกลางนาบะอาหุนควางได้จิตใกล้กันเจียยวนเวียบ้านตะตัวเป็นเจียเอาดับเพลิงกับหั่งน้องจำนำขมายปีเรื่องขมิ้นในเจ้าแต่ซ้อไอ้คลายตะจีเรื่องทอมบะ So what? จะเสียมเรื่องทางเอเจพันเรียกก็ทาเต๋อการเป็ดคือเวียมันแมนถ้ากลมพลิกทามวยหรือแย่เสียมเวทลับกันกับเสียมเรียบปัดบ้องบุญดาวหนึ่งประกอบมาเอาไว้บารังในชนะมาปันผุนบุญรวยผุนปีหนึ่งมาดองเทียดในชนะมาปันผุนบุญรวยใส่สับประมุ่ยเรื่องนี้จะการเป็ดในชนะเสียมเรียกก็เทียรบบาปูเวียมันแมนถ้าเวียจะเนี่ยสร้างซองนุ่งเต้บรรทายเวทลับจิตเจ้าพลันหยกเต๋อว่าหรือนักวิทยาศาสตร์ปันเองบรรทายอักควางเวียจะรุกเต๋อตะขมายเครื่องหรือหายเวียก็เป็นเจียขณีเวียว่าคือปูอาบ
จับดามวีประหาคุบนมทมอโจลตสถานตูดมุ่นหนึ่งเมียนกาสร้อโจลตดดอักเกียกองสูเสียมเฟอร์อาเปนุเสียมดอกทอยตัสเตอร์ตัดถึงอ่อบางแล้วยวนเวประกาศทางโกวัดเจรบอเอาไม้เวทเตียนเพราะเวทาปู่เวียเมียนเคนจราอันหายปู่เวียคลั่งคลาบางจังเม้นมาได้ก็ขม่ายมันนำเคนตัดดัชสถานตูดปู่อาจจะไกโดมพองเต้าว่าเราเฟร้ายกูแต่นำเคนกราวล่างตัดดัชสถานตูดปู่เวียถ้าบาดใดตีบุญตีปรามตีปู่มวยนั่งเต้าหน้าอ๋อจัดก้าบาจัดก้าบาประกอบนักขม่ายเป็นกูสำหรับขม่ายหนุ่มเลยก็ปัตตาอัตตาจะได้ทำไมนี่ฮะโดยเจียบันจะรื้อตกขนมจัดกลุ่มนึกทำไมจุดนั้นทำไมนี่อย่างเจ้าสายเจ้าทำไมกูแต่เนียนอะไรพีดจมูกหนึ่งสตรอว์บอร์เตจีบิเซ่คือจมูกจนเจียยุ่นนั่นอาจจะตกตะเจียสตรอว์สู่กูจะบอกรุ่นตาไว้เต้าบันเจียทำไมพัดโดจัดกลุ่มนึกโดตสนาวิสัยแบบกระลับกับงานดิใช่ปะเมื่อไอ้ตรองนาแต่เพื่อไอ้ขมายมันอาจจะตัวโยกขมายเนี่ยกันเตียดบ้านยังเครื่องท่าบางขมายบ้านจะกำโตรเนี่ยนามมันเนี่ยหายเนี่ยตะเตยเล่เงียนเพียบเจี๋ยนี่ไออ๋อรลิงบ่าหรือมวยเนี่ยไอเจี๋ยผู้อันหรือมวยเนี่ยไอคือเจี๋ยสตรอว์บ่าอันเมียนตะปียางไปหนึ่งแค่ยังเกินแต่เจี๋ยขมายโดยขี้นี่นะอนุญาตไอเกมเมนซิดเมนสตรีเพียบโครงการปิงเจ็ดหนึ่งเนี่ยตะเตยพอเหมือนบานเถื่อหรือและเกี่ยวเท้าละที่ประเชียร์ตะปไตยคือเวียนจังบ่ามันเนี่ยมันเนี่ยเมนซิดโครงการกำโตรโครงการสระหลังโครงการด่าตามเนี่ยน้ากับบานบ่าแต่เหมือนบานสิ่งใดท่านเนี่ยตะเตยแต่เกมเหมือนโยสตรอมหนึ่งครูนั่นคือชื่อสตรูสู่ปูก็ละสลับรอยนั่งนู้นก็มันไม่ได้ปะอาควางกุมห้องต้องอ้อคืออาควางอาควางไปวันเฟื่อจะกุมรู้เอายืนคือย้ายท่าเวียอาสำหรับขมายเดตัยติดได้เหมือนดาตามเวียบานใดเอ็ดเยอะใดเรื่องอันนี้เพราะเวียสลับจะขมายกระหอบหายเนี่ยนะเดตช่างปูอาขมายกระหอบเดตช่างองการบอกปูเวียเมียนเพลาแต่มวยได้คือเต้ากุมจับเจ้าปะไทม์พเนจรเวียขวามาคางผองอาจอย่างไรคว้างเวียเมินมันเคยดิหรือก็เฟื่อเจมันเคยถ้ากันไล่ในขมายบานตุกไอ้เนาดุ่มเน่ได้ตระเวียสมรับตระเวียเฟื่อไอ้ตรมรัวเนาต่อตัวเตี้ยกันไล่นุ่งเหมือนบ้านหรือก็ปันเด้งเจงได้ตรองตรองนุ่งยุ่นเจนไปโจรมาเนาจุ่มดวงต่อหายสับไงเรื่องอันนี้วิอัตควอลดีไปดำไปเดซาสถานอภิปัจจุบันวิธาเอ้ยท่าวิ่งมันอยู่เยอะจนสำลับมนุษย์มาโรยปีโรยเนี่ยเจ้าโนเต้บาจำใบนุ่งนี่คือมนุษย์ได้เวียนั้นสำลับเอาปีพบโลกเหมือนเคยแต่อาจได้เวียสำลับสังเกตสังเกตนุ่งรัดมันเชื่อว่ามันไม่เยี่ยดเอาลงในเนียงมันจะสับจิตีกรุบกรับอ่านไงนี่มันจะสับแต่จิตสมาชิกบริยองโกบรรทุรสัตว์มาต่อว่าท่าโลกบาลบองพระสมาชิกกระเพียบบริยองโกจำนวนใบหุ่นเจี๊ยพระใบฟันประมูลร้อยดอลลาร์แต่บรรทุรสกอลหุ่นแต่ปีสันลักพนอบัตรการทุรสกอลท่าโลกชีสมาชิกเต้ามวยสันลักเนียนดำไลมวยป้อนใบร้อยดอลลาร์บัตรเรื่องแบบหนึ่งมีการเมียนบาประสาการเดาซาเป็นจีประชุมโน้ตประชุมนายนักเวียนมันใช่บ้านละช่องมันดังเชียบมันโตเออย่างนาให้ช่องก็มันบานดังพองเสแต่ช่องหนึ่งจุยเซิร์ฟจูนพยายามตีดเนี่ยดังเรื่องนี้คือโลกเคนนัตซอกบ่าโลกเคนนัตซอกให้หนึ่งโลกประเทียนเอาเสื่อมแต่โลกประเทียนโลกอาจผลิตเต้าหรืออย่างนาช่องก็มันดังได้เรื่องวิอาการเมียนบ้านบ่าเรื่องหนึ่งตามเมลสมาชิกบรรพชาโลกเมียนดามชัยนะโลกเมียนกำนัดนกนองชัยคนไอ้หนึ่งท่าโลกมันพยาประมาให้กันในบ้านบ่าวโยกเลยดิฉันนะโลกมันจะลำเตะยังน่ากระดาษเขียนกระสมอ่อยโลกสมาชิกรุ่นนู้แต่โต้งแต่โลกเลขาเคนเนตซ็อกย
เอมุนเซนมาเลยแต่โต้คือพรมปีรอยบุญพรมวยรอยสายสนมวยสายซับโซนผมใบมาดองเทียดพรมปีรอยบุญพรมวยรอยสายสนมวยสายซับโซนผมใบในพวกประชนูลสำหรับชูลกรมหุ้นกู้พลังกรมโรงบริอังโกตระหนักการที่มวยดำเนินเตยได้มาโดยดับพรำเอเคอร์สุหายดักนองนุหนึ่งรูเมียนพลังวัดนุ่มสำหรับสางสองพร้อมมิดเนสดับบานสนาธาอาจหนึ่งสมเชียวิเพียกเตียนปีสมาชิกบริยังโกมันเนี่ยมาโรยไอ้ยังว่าย้อมเชื่อท่าเต้าอนาคตยึงต่างลายขนมคณะกรรมการอาจหนึ่งเต้าปึงเปะสมาชิกต่างอ้อขนมวิธีนี้ก็เป็นตายบาสมาชิกมันกำโตรกำโรงระบอยึงเตนุ่งก็ยึงหนึ่งมันอาจเพื่อไว้บานหดได้ว่าคือเราดูแต่มาดอมมาสั่งเจสมาเจ็กแต่งปรำประมุยรอยเนี่ยเหมือนจูรุมช่วยที่นี่พองเตนุเรื่องสมจุ่มนุ่ยโยกมาบองทลายใส่แผนดำใบอ่อยบานฉบับอนุญาตสางสองนึงจอมกิจเยียตุกสันเพราะดำไลและเต่าก้าคือมวยเหมินประมปีปันดอลลาพระนี่มาสั่งเจโลกแน่เนียงแต่เจสมาเจ็กแต่บองทลายสมาเจ็กกระเพียบเหมือนจันกรุบสมเมตตาบังเอากรุบเมาส์ยื้อก็หนึ่งเมียนพระสำรับเถื่อพลองเมบ้านสับกรุบมวยรุมเป็ดบ่าสมจมเรียบท่าพลองเมนี่กาณาบ้านตุตูลอนุญาตปีคางซิตี้ฮอลล์หายยื้อไอตุกปลายบ้านปรามชนำบ่าเติมออสพลเพียบในเชนเฟอร์บ้านในหายเมาส์ยื้อมาใจในใจเอชเนียบ่าลงในเนียงในเจสมาเจ็กดามันตันบังกรุบนุ้งสมบังกรุบเมาส์ปักเชื่อมสมจมเรียพองได้ทางกรมโรงนี้จับประดามตังวิทยาตีดับมุ้ยขายกากระดาษตีปันดับปีมาดิฉันนะกรมโรงยื่นมีอายุบ้านปีปันหนึ่งห้าสิบไงหายคือพรำชนำพรำปีขายพรำบุญไงน้องอมลองเป็นนึงอ่ะตายื่นบ้านไว้คลาแต่น้องเยะเปลจิตประมวยชนะมาหนึ่งยมส้มยมเรียบไทยยังบ้านได้เปรย์ได้สัตว์ไงหนึ่งเชื่อกิกับลวกออกทหารนอสาวบันไตบันตัวได้เนติงเกมันเต้ากาโรงเรียนเวียกงเงยกงงหรือดาวยืงได้สาตุกบ่าสมัยเขาเป็นเมียนเปรย์ค่ะยังต้องจิมวิลราวท่านกาปีมาสมัยยมบ้านบ้านยมเรียบไทยยังเมียนได้ต้องอ้อตุ่มหุ่มปีร้อยห้าสปายเอคือตามปิดคือยังมีตั้งอ้อ262เอเคอร์บ่าโดยเนียงอาจโจทย์เมื่อขนองเว็บไซต์บริยองโก nc.com บริยองโก nc.com มายังกัด62เอเคอร์ตุกเจียมาเชะมันโดนวัดปะทวาขมายปีพรมลกสำหรับเจียตีตังวัดพนมองโกวัดหนึ่งสำน้องวัดปะทวาหนึ่งประวัติศาสตร์เชียงเชียงเทียดในยังปรัชนาจังไอเมียนนั้นยังก็หนึ่งนสอลได้ปีรอยเอเคอร์สำหรับสมาชิกดับรัฐน้ำออกสางโกนเตะนกน้องสหกุมบริยองโกหนึ่งสำหรับเยิ้งไอ้โรคตุ่ตุ่นเตียนได้เฟื่อจีจมกายกบาลบางสายตาทานเนี่ยนะมีกลุ่มนิดอย่างน่ายังไอ้หมอบันดาตุ้นนกน้องเป็นไหลอ่อนนุ่มย้ำส้มรมเล็กทาข้างคณะกรรมการบานสนาเตอร์ซิตี้ฮอลล์ทาหนึ่งใจได้สำหรับสร้างตีสนาเนื้อมวยพลัดคือมวยโลประมาณปอนด์สแควร์ฟีดกับได้ข้างซิตี้กีตาโอ้โหตัวเป๊กเก็บบังควับเอาบานใจอย่างตัวนะก็มวยโลมวยเมินประมาณร้อยเก้าสิบสแควร์ฟีดบ่าหรือก็ประมาณมวยปอนด์ดับปีไมค์กระลาจะจัดหาทอมเกินบาบาใจมวยหุ่นเอามวยโลได้เยื้องก็หนังอ้อได้มาร้อยแปดสบูนเอเคอร์กันละเติร์ดเฟนซอลเด้เติร์ดจิฟเจาะบาใจแต่เนี่ยได้เมียนชั่วก็หนังอ้อมาร้อยหาสับเอเคอร์แต่ประกอบหน้าสมาชิกมันจังอ้อเหนียวเต้ดาวปรัชนามาถูกเสียหนูให้ยกได้ดำไปเอาบ่องปนระไงระชนามนุ่งมามันมาเต้ก็หนึ่งตุกเอาเชีย
รบกบริองโกเพราะได้ตั้งอ้อที่รบกบริองโกบาดบอกมาเยื่ออ่อนเมียนอาจล้ออยู่ต่อเอาเจนยูนหรือก่อนเนี่ยนายมาโรคซีมาเกงโยกกำไรหรือไอ้นี่ได้บ้างบาดประกอบนะดิฉันเนี่ยยื่อหนึ่งดาวเรียบจำกลุ่มโรงสำหรับสร้างซองเตะ residence หรือเกหาฐานมรอยห้าสิบนองนครพลังใดตีมุยพร้อมพร้อมเคลียร์ในการสั่งซองวัดนุ่มอ่ะยังก็หนึ่งเมียนกำรงสร้างเตะรวมสำหรับแนวจานกุศาประเภท four flat หรือก็ apartment จานยูนิตนะสำหรับเอาจ้าแนวรวมเนี้ยก็บานยังเฟื่องจังแบบ nursing home คลาสกิดเฟื่องบานละอ่อนนะแล้วในเนี้ยเจสมาชิกอาชงเอาสตาร์ยังหนึ่งบานลุยพินามาก่อสร้างหรือว่าต่ออ่อนนี่จำไรคือพลวิมีนบ่าเวียนมันเข้าเนี่ยปีตำนาสายปัญหาการปิจิปัจจุบันนี้คือประมาณเด้พลวิมีนเวียนเราสร้างแต่ตาเยื่อหินดาตะเลือพลวนุหรือเหมือนหินแต่ปนอกบ้านสมาชิกคณะกรรมการบ้านสมัยชมชูบซับไซจานเรื่องได้บ่าได้เป็นนิชมตะเคยคือจังรมลึกทานเมียนกาบอชนาวจระเรื่อประเทียนบริองโกทไมเนื้อขนมคายอสเพียขังมุกดักย้อมสมัญเจอบองผลขมาเนี่ยเจียจังไล่ได้เจียสมาชิกสตาปนึกคือต้องออกเนี่ยนั่งตรำประมวยรอยเนี่ยนั่งและโลกเมียนกำลังกำหายเมียนสเตะปรายญาหนึ่งก็ได้ปรารถนาควงขั้วจังชูมาช่วยสร้างบริองโกไอคลายตัวเจียคืออนิมิตไอคลายตัวเจียกาปิดบานหนึ่งสมัญเจอโชชมัวเจียไปขจนดับไม่เอาสมาชิกเกี่ยบชนาทเรื่อยว่ายอมสมอานมีตราผมใบในเลขันติกาตรบบริยองโกจูนโดนีเนสดาผมติดใจคณะกรรมการเรียกจำการบชนาทเราบังการล้างรุ่ยเปลปีขายมุนการกำหนดบชนาทหมดแล้วคณะกรรมการนี้เราเรียกจำประกาศพอดมีนเราไปขจนหนึ่งสมาชิกไอ้บ้านตามสัตย์ไงมุนยังติดเนี่ยเมียนติดโชว์ชมว่าเจียประเทียนคณะกรรมการนี่เยอะคือเมียนไต้สมาชิกสถาปนิกระบบสหกุมบริองโกปนองสมาชิกในเจียประซังหรือเจียประเทียนองค์การสมาคมเนี่ยนี้นักนองดำไนเมียนอนุญาตเอาโชว์ชมว่าบอชนาทสำหรับดำไนเจียประเทียนหรือคณะกรรมการนี่เยอะสหกุมบริองโกเลยดิฉันเองโลกเนี่ยนี้ได้เมียนคุณสมบัติสมสรอบตามเมียตรานี้สมเตรียมคลุนมาเตรียมคลุนจดชั่วหายเข้มก่อนหนึ่งจุ่มเรียบปีเรื่องนี้เกี่ยวบรรดาบรรดาตัวเตี้ยเรียนอสอบเปลที่ไปคายได้บาดเมตราติดดับในแหละคันตะกะก็เมียนใจถ่าเมียนตายสมาชิกได้เชื่อสมาชิกสถาปนิกระบบสหกุมไรองโกปนอได้เมียนเซจโจรุ่มบอชนาวหนึ่งโชชั่วไอเกบอชนาวเชี่ยคณะกรรมการนิยมสหกุมบริยองโกการบอชนาทอาจประพฤติตามออนไลน์บ้านว่าสมาชิกหนุ่มง่ายวิธีสนาการสหกุมบริยองโกหรือเมียนทุเรจำบัดกุมอาจวัตเมียนบ้านจากดิฉันสมรองจำเมื่อไงนุ่งยืนหนึ่งเพื่อจีเดเลคอนเฟอรนซ์หรือไอจังบ้านจำเมื่อกิตต่อติดอารมณ์นี้นี่กิติเมตรัยเมียนเม็ดเนสดับตู้ระซับเมาสัวบัญเจธาตาโลกประเทียนเอาซึมโลกจอกเจงปีตำไหนประเทียนเมนเทนไฮรื้อบาดโลกประเทียนบานประกาศปรับดิชแน่ตรงโลกเมียนปัญหาตะครุ่นบาคางครูซาคือโอนพระโอนหนึ่งเงียดเม็ดเนรัตมุจมนุนจีบิเซนเนเท็กซัสบานตัวร้องครุฑนาหนึ่งคลาสก็บานเลียจาคุบเยื่อในเตาหายโลกบานปราธาโลกนสมเลียมาเราเทอดำน้าเตาเท็กซัสจับตั้งปีไงเศร้าที่มาไฟบุญกลมเพะขโมยในเตาบาหายขนองเปลอาวัตเมียนระบาดโลกเอาซึมโลกยศรุนก็นึงบ่มปิ้งตัวนาทีเมื่อกาคอนเทรลไอทีสนาการบริองโกเนตเจเล็กใบปอนปีร้อยจันสมุยซาวชิคเกนโรดโรแลนด์นอร์ทแคโรไลนาม าไปบใบใบร้อยแปดสิบใบบาดอารมณ์ในนี้จิตเมตรัยโดยเฉพาะบาด
ជម្រាបហើយថាចាប់ពីម្សិលមិញគឺថ្ងៃច័ន្ទទី19កុម្ភៈមកនោះខ្ញុំនឹងជួយឃោសនាផ្សព្វផ្សាយជូនជ្រាបអំពីដំណើរការនៅបរិយអង្គរព្រោះវិទ្យុសំឡេងបរិយអង្គរបានខ្សែធន់បានបញ្ឈប់ការផ្សាយរបស់ខ្លួនទៅហើយរិទ្ធបាទសូម rest in peace បាទដើម្បីឲ្យគណៈកម្មការគេអាចជម្រះបញ្ជីសមាជិកបរិយអង្គរបានហើយនឹងអាចតាក់ទងជាមួយនឹងសមាជិកខ្ញុំឲ្យដាច់ដំណឹងគ្នានោះខ្ញុំសូមលោកអ្នកនាងដែលបានផ្លាស់អាសយដ្ឋានមានច្រើនអ្នកដែរដែលបានបដូរទីកន្លែងក្នុងរយៈពេល 4-5 ឆ្នាំកន្លងមកនេះបាទសូមផ្ញើអាសយដ្ឋានថ្មីមកឲ្យលោក Kenneth Sok អ៊ីមែលរបស់លោកគឺ kenreality2005@yahoo.comKen Reality is a K-E-N ហើយក៏ពាក្យថា Reality R-E-A-L-I-T-Y បាទកាត់លក់ផ្ទះលក់អីនោះ Ken Reality 2005 បាទ @yahoo.com បាទពួកនោះទេសូមទូរស័ព្ទទៅលេខ704-641-4008ម្ដងទៀត704-641-4008បាទលោកអ្នកនាងក៏អាចផ្ញើសម្បត្តិមកខ្ញុំក៏បានបាទសវិតជាងមនីផ្ទះលេខ8344 Axbridge Court Springfield Virginia 22151 Axbridge Court is thereUXBRIDGE Axbridge ហើយក៏ទៅ CT ទៅ Springfield ទៅងាយទេ Springfield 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 and Virginia VA 22151ឬបន្តទេ email មកខ្ញុំក៏បានបាទ sansuvit@gmail.com SANSUWITH sansuvit@gmail.com បាទចောင်းទូរស័ព្ទក៏បានលេខ571 748 7648បាទ571 748 7648សូមអរគុណបាទចំពោះសមាជិកប្រៃអង្គរដែលនៅបង់ភាគហ៊ុនមិនទាន់គ្រប់ $1,300ខ្ញុំសូមបាទខ្ញុំសូមអង្វរទៅចុះសូមឲ្យលោកអ្នកនាងមានជំនឿថាយើងនឹងធ្វើតទៅទៀតព្រោះឲ្យសងវិញនឹងបាទលោកនាងខ្លះចង់ដកហ៊ុនសងវិញនឹងអត់មានលុយសងទេសូមជម្រាបតាមត្រង់តានេះណាហើយចូលហើយចូលហើយបាទចោលហើយដូច្នេះសូមចូលឲ្យគ្រប់មកព្រោះយើងនឹងធ្វើយើងធ្វើបាទជឿថានឹងធ្វើបានបាទលោកនាងជួយដូច្នេះលោកនាងដែលផ្ញើលុយមកមិនទាន់គ្រប់សូមចាប់ផ្ដើមផ្ញើបានហើយពេលនេះយើងនឹងមិនឲ្យបាត់បង់ទៅទៀតទេគឺនឹងចាប់ដើមគេហៅថាសេះបាត់ទៅតែនឹងធ្វើក្រោលថាអញ្ចឹងក៏បានបាទលើនេះសូមផ្ញើប្រាក់ដែលនៅខ្វះហ្នឹងទៅអ្នកស្រីនីលសុគន្ធាដែលជាហេរ៉ាញ់អគ្គហេរ៉ាញ់ិការបស់យើងបាទផ្ទះលេខ122 Harmon Drive Thomasville North Carolina 27360ម្ដងទៀតផ្ទះលេខ122 Harmon Drive Harmon is H-A-R-M-O-N Harmon I drive ទៅ D-R ទៅ Thomasville បាទ Thomasville ជា county មួយជាក្រុងមួយ Thomasville T-H-O-M-A-S-V-I-L-L-E Thomasville NC 60ឬទូរស័ព្ទទៅសួរវិធីផ្ញើប្រាក់ជាមួយនឹងអ្នកស្រីហេរ៉ាញីកាក៏បានគឺលេខ336 688 6922ម្ដងទៀត336 688 6922បាទសូមជម្រាបម្ដងទៀតថាចាប់ពីពេលនេះទៅ Management Committee របស់បរិយអង្គរនឹងប្រើតែមូលប្រតិបត្តិឬឆែកតែម្យ៉ាងប៉ុណ្ណោះបាទដោយនឹងសុំឲ្យធនាគារលុបចោលប័ណ្ណ ATM ទាំងអស់
យើងនឹងចាប់ផ្ដើមធ្វើអ្វីដែលគិតថាវាមិនត្រឹមត្រូវឬខ្វះតម្លាភាពឲ្យវាត្រឹមត្រូវវាភ្លឺថ្លាឡើងបាទមនុស្សយើងគ្មានអណាសុក្រិតទេធ្វើខុសនឹងតែទាំងអស់គ្នានឹងរឿងនេះវាជាការពិតក៏ប៉ុន្តែបើយើងព្យាយាមធ្វើអ្វីដែលយើងនិយាយបញ្ហាក៏នឹងមានចំនួនថយចុះបាទប្រកបជានឹងថយចុះជាមិនខានបើយើងធ្វើនៅអ្វីដែលយើងសន្យាដែលយើងនិយាយនិយាយមិនធ្វើនឹងបើធ្វើមិនបានត្រូវឲ្យដឹងថាមកពីអ្វីហើយនាំគ្នារកវិធីកែໄຂវាទៅបើចាំបាច់យើងក៏អាចធ្វើវិសោធនកម្មច្បាប់របស់យើងក៏បានទេតាយើងមានសិទ្ធិធ្វើនឹងក្នុងលក្ខន្តិកៈគេមានប្រាប់បាទព្រោះតែត្រូវឲ្យសមាជិកបានដឹងបានឮផងហើយចូលរួមធ្វើការកែច្នៃនោះឲ្យលោកអ្នកនេះជាទីមេត្រីលោកអ្នកនាងខ្លះអាចចង់ជ្រាបថាចុះមូលនិធិខ្មែរពិភពលោកនឹងវាយ៉ាងណាទៅហើយដែរឃើញមានលុយ30,000 ផ្លាយនៅក្នុងនោះខ្ញុំសូមជម្រាបថាកាលពីដើមខែនេះខ្ញុំបានទូរស័ព្ទទៅ leave message បាទប្រតិអត់ទួលខ្ញុំក៏ leave message ហើយសរសេរ email ទៅប្រាប់ broker របស់ក្រុមហ៊ុនអាសាដែលថាគេនឹងជួយ invest លុយ 37,000 របស់យើងនោះខ្ញុំប្រាប់ថាដល់ចាំយូរពេកខ្ញុំសូម cancel បាទគឺលុបចោលការស្នើសុំឲ្យជួយនោះហើយព្រោះខ្ញុំអាចយកទៅ invest ជាមួយនឹងធនាគារដទៃទៀតក៏បានបាទស្រាប់តែនៅថ្ងៃនោះហ្នឹងឯងឡើង package មួយកញ្ចប់តាមប្រៃសណីក៏មកដល់បាទមកដល់ផ្ទះខ្ញុំសូមឲ្យខ្ញុំចុះហត្ថលេខាលើកិច្ចសន្យាមួយក្រមលបាទគឺសន្យាអនុញ្ញាតឲ្យគេបណ្ដាក់ទុនឲ្យយើងបាទចឹងទៅខ្ញុំក៏សរសេរប្រាប់ថាអូខេអូខេកាលបើវាទៅជាអញ្ចឹងទៅហើយណាខ្ញុំក៏នឹងរក្សាទុកនៅសំណើសុំឲ្យគេជួយ invest លុយឲ្យយើងព្រោះឃើញឯកសារហ្នឹងទៅមកដល់ខ្ញុំបានសញ្ញាអស់តាមតែគេគូឲ្យសញ្ញាហើយក៏ផ្ញើ package ហ្នឹងត្រឡប់ទៅវិញតែមកទល់នឹងពេលនេះ2សប្តាហ៍បានប្រឡងទៅហើយនៅមិនទាន់បានឃើញមានអ្វីកើតឡើងសោះខ្ញុំមូហៅដែរខ្ញុំក៏សម្រេចចិត្តថានឹងមិនប្រើសេវារបស់ broker របស់ broker រូបនេះទេបានជាប្រើព្រោះខ្ញុំមាន IRA របស់ខ្ញុំជាមួយនឹងគាត់បាទប៉ុន្តែគាត់នេះវាពិបាកតាក់ទងទៅតែមែនទេទូរស័ព្ទទៅក៏មិនទៅបានទទួលទៅសេទៅក៏មិនឆ្លើយតបអីចឹងបាទកັບជួនពេលនេះបរិយអង្គរគេត្រូវការជំនួយដើម្បីធ្វើផែនទីឬប្លង់មេដែលដំបូងខ្ញុំលោកថាច័ន្ទធីលោកខណសកយើងបានប៉ាន់ប្រមាណថាប្រហែលជា30,000ហើយហើយលុយបរិយអង្គរក៏នៅសល់តែ2,000ប៉ុណ្ណឹងតើលោកថាច័ន្ទធីបានប្រាប់ខ្ញុំថាលោកសុំខ្ចីពីមូលនិធិសិនព្រោះអ្នកគូប្លង់គេប្រាប់ថាគេនឹងធ្វើផែនទីនឹងរួចពីសប្តាហ៍ខាងមុខនេះយើងត្រូវមានលុយឲ្យគេតែគេក៏មិនបានទាយកប្រាក់អស់ព្រៀងនោះទេគឺមិនមែន 30,000 ទេតែនៅសល់តែ 17,000 គេយកតែ 17,000 ទេបានគេថាថោកជាង70%នោះយ៉ាងណាក៏ដោយលោកថាច័ន្ទធីបានធានារ៉ាប់រងថាបើបរិយអង្គរមិនអាចរកប្រាក់មកសងឲ្យមូលនិធិវិញបានទេនោះលោកធានាចេញសងពីហៅប៉ៅរបស់លោកដូច្នេះក្នុងឋានៈជាអ្នកកាន់លុយមូលនិធិខ្ញុំក៏សម្រេចថានឹងធ្វើតាមស្នើបាទខ្ញុំសង្ឃឹមថាលោកអ្នកនាងដែលជាសមាជិកមូលនិធិខ្មែរពិភពលោកកាលបើបានឮដំណឹងនេះហើយតាមរយៈពីនេះពីនោះថ្ងៃនេះក៏នឹងមិនយល់ទោះអ្វីនោះទេព្រោះយើងធ្វើនឹងវាប្រយោជន៍ដើម្បីខ្មែរបាទហើយក៏មិនមានបាត់លុយទៅណាដែរខ្ញុំនឹងព្យាយាមរកវិធីបណ្ដោះប្រាក់នេះឲ្យចេញជាផ្លែជាផ្កាឲ្យខាងតែបានគោលដៅរបស់យើងនៅដដែលគឺត្រូវជួយសម្រាប់ទុកជួយតែឥឡូវនេះមិនទាន់ជួយនរណាបានទេព្រោះវាមិនទាន់ដោះបាទតែគេសុំខ្ចីសិនជាជាងទុកចោលនៅក្នុងធនាគារទេបាទ
ដែលគម្រោងបរិយាអង្គរនេះខ្ញុំបានសុំឲ្យមានប្លង់មេនឹងតាំងតពីអើយមកហើយបាទគេចេះតែពន្យាពី1ឆ្នាំទៅ1ឆ្នាំរហូតដល់ជិត6ឆ្នាំទៅហើយនៅមិនទាន់មានទៀតបើតែបែបនេះតើនរណាគេនឹងសង្ឃឹមអ្វីបានបាទដូច្នេះដើម្បីប្រោះជីវិតជំនឿទុកចិត្តលើក្រុមអ្នកធ្វើការគម្រោងបរិយាអង្គរយើងត្រូវតែមានប្លង់មេនេះឲ្យខាងតែបានហើយក៏នឹងបានឆាប់ឆាប់នេះហើយបាទគេថា2សប្តាហ៍ទៀតក៏នឹងបានកាលណាយើងបានប្លង់នឹងហើយយើងក៏នឹងចាប់ផ្ដើមធ្វើស្អីតទៅទៀតបាទដែលជាការដើរទៅមុខបាទមិនដើរច្រំជើងនៅនឹងកន្លែងអរលោកនេះជាទីមេត្រីពីនេះបន្តថ្ងៃនេះសូមអបអរសាទរវិញតែសូមជម្រាបលាបាទ